Good evening. Iru Akashwani Kohima, Shamlaga Nagamis खबर पुरी आसे रंजना गुरुङ पहिला हेडलाइन्स प्रधानमन्त्री नरेन्द्र मोदी हे আজি शाम 8 বাজিতে দেশ লগা জনতাৰ লগতে কথা ক'বলৈ আছে ইণ্ডিয়াহে কৈছে এতিয়া লগা লৰাইটো আতংকবাদী খান লগতে আৰু তাৰ লগা ইনফ্ৰাষ্ট্ৰাকচাৰ বিৰোধেহে আছে পাকিস্তান মিলিটাৰী বিৰোধে নহয় ইণ্ডিয়াহে আতংকবাদী লগা বেচিছকে বৰবাদ কৰি দিছে অপাৰেশ্যন সিন্দুৰ পৰা পাকিস্তান লগা এয়াৰ ডিফেন্সকে এক্সপ'জ কৰি দিছে আৰু ইণ্টাৰনেশ্যনেল নাৰ্ছেছ ডেতে ডক্টৰ টেমছন লা আয়াৰহে কৈছে নাৰ্ছেছ খানটো হেল্থ কেয়াৰ ইনষ্টিটিউশ্যন লগা বেকবোন আছে এতিয়া পুৰা খবৰ प्रधानमन्त्री नरेन्द्र मोदीয়ে আজি शाम 8 বাজিতে দেশ লগা জনতাৰ লগতে কথা ক'বলৈ আছে প্ৰধানমন্ত্ৰী লগা কথাটো ইণ্ডিয়াৰ পৰা অপাৰেশ্যন সিন্দুৰকে শুৰু কৰিয়া পিছতেহে আহি আছে যোন অপাৰেশ্যনটো পহলগামতে 25 জন ইণ্ডিয়ানছ আৰু একজন নেপালী সিটিজেনকে আতংকবাদী হামলা হোৱাতে মুৰাই দিয়া নিমিত্তে আছে আতংকবাদী হামলা লগা জবাবী কদম লোৱাতে ইণ্ডিয়াহে পাকিস্তান লগা জাগাতে থকা কেই আতংকবাদী আৰু মিলিটাৰী জাগাকে বৰবাদ কৰি দিছে আৰু কিছুমান 100 জন নিচিনা আতংকবাদীকে মুৰাই দিছে আগে দিনতেহে প্ৰধানমন্ত্ৰী মোদীয়ে নিউ দিল্লীতে তাৰ লগা ঘৰতে একটা উচ্চ লেভেল মিটিংটো চেয়াৰ কৰিছে Union Defense Minister Rajnath Singh, External Affairs Minister Dr. S. Jaishankar, National Security Advisor Ajit Doval, Chief of the Defense Staff General Anil Chauhan, Tinita Armed Forces laga chiefs aro kei senior adhikari meeting te jog loise. Director General Air Operations Air Marshal A.K. Bhartiye আজি কৈছে ইণ্ডিয়া লগা লৰাইটো আতংকবাদী বিৰোধ খালি নহয় কিনা আতংকবাদীকে মদত দিয়া ইনফ্ৰাষ্ট্ৰাকচাৰ লগতেহে আছে আৰু পাকিস্তান মিলিটাৰী তাকত নহয় তাৰে অফচৰ জনাইছে কি পাকিস্তান মিলিটাৰীটো ইটো লৰাই মাজতে আহি আছে আৰু আতংকবাদীকে সাথ দি আছে এনেকা হোৱা নিমিত্তে ইণ্ডিয়ান আৰ্ম ফৰ্চেছ বি ইটো হিচাপতেহে জবাবটো দিবলৈ মজবুৰ হৈ আছে We also iterated that our fight was with terrorists and their support infrastructure and not with Pakistan military. However, it is a pity that the Pakistan military chose to intervene and bat for the terrorists, which compelled us to respond in kind. दोस्तों हमारी लड़ाई आतंकवाद और आतंकवादियों के खिलाफ थी इसलिए 7 मई को हमने केवल आतंकवादी ठिकानों पर ही हमला किया था पर अफसोस इस बात का है कि पाकिस्तानी सेना ने आतंकवादियों का साथ देना उचित समझा और इस लड़ाई को अपनी लड़ाई बना ली इस परिस्थिति में हमारी जवाबी कार्यवाही अत्यंत आवश्यक थी और इसमें उनका जो भी नुकसान हुआ वे खुद इसके लिए जिम्मेदार हैं মিডিয়া খান লগতে দিল্লীতে কথা কোৱাতে এয়াৰ মাৰ্শ্বেল ভাৰতীয়ে ইণ্ডিয়ান এয়াৰ ফৰ্চেছে কেনেকা পৰা অপাৰেশ্যন সিন্দুৰটো চলা সময়তে দেশ লগা আৰ্ম চিভিলিয়ান জনতা আৰু মিলিটাৰী ইনফ্ৰাষ্ট্ৰাকচাৰকে নুকচান হোৱাটো কমটি কৰিছে এইটো লগা পুৰা জানকাৰীটো দি থাকিছে তাৰে ইণ্ডিয়ান আৰ্ম ফৰ্চেছ পৰা ৰাখি থকা লেয়াৰ্ড আৰু ইণ্টিগ্ৰেটেড এয়াৰ ডিফেন্স চিষ্টেমছ লগা কথা বি কৰিছে যোনটো ইণ্ডিয়ান আৰ্মি আৰু ইণ্ডিয়ান নেভি লগা খুবি আৰু এছেটছ আছে ইণ্ডিয়ান এয়াৰ ফৰ্চ লগা এয়াৰ ডিফেন্স ওপৰতে বি কেই কথা কৰিছে हमारी तरफ से हमारी एयर डिफेंस सिस्टम्स देश के लिए दीवार की तरह खड़ी थी और इसको भेदना दुश्मन के लिए नामुमकिन था दिस ब्रिंग्स मी टू द पॉइंट हाउ हैव इंडियन फोर्सेस मैनेज्ड टू मिनिमाइज द डैमेज टू बोथ सिविलियन एंड मिलिट्री इंफ्रा इन द कंट्री इन स्पाइट ऑफ द अनरिलेंटिंग एफर्ट्स बाय द पाकिस्तानी फोर्सेस मोस्ट ऑफ यू and the majority populace within the country have had a lot to say about the layered and integrated air defense systems put in place by the Indian Armed Forces, which includes the assets of the Indian Army, the Indian Navy, in addition to the primary air defense assets of the Indian Air Force. তাৰে কৈছে মজবুত আৰু তাকত থকা অপাৰেশ্যনেল এয়াৰ ডিফেন্স এনভাইৰনমেণ্ট বনাবলৈ পাৰা আসল কাৰণটো যোৱা কেই সাল পৰা ভাল বাজেট দিয়া নিমিত্তে আৰু ইণ্ডিয়া চৰকাৰ লগা মদত কৰিয়া পলিচিটো থকা নিমিত্তেহে হ'বলৈ পাৰি আছে এইটো লগতে চৰকাৰে ষ্টেট অফ দি আৰ্ট ইকুইপমেণ্ট আৰু হাতিয়াৰ চিষ্টেমছ বি আনিয়া নিমিত্তেহে এইটো কামটো হ'বলৈ পাৰি আছে বুলি জনাইছে অপাৰেশ্যন সিন্দুৰ পৰা ইণ্ডিয়া লগা মিলিটাৰী আৰু ষ্ট্ৰেটেজিক তাকতো মিলিটাৰী আৰু নন মিলিটাৰী ৰাস্তা পৰা দেখাই দিছে এইটো মাল্টি ডাইমেনশ্যনেল অপাৰেশ্যন পৰা আতংকবাদী খান লগা ধমকি আৰু পাকিস্তান লগা গুচ্ছাকে কামিয়াব পৰা সামনা কৰিছে আৰু ৰুখাই দিবলৈ পাৰি আছে ইণ্ডিয়াই আকৌ একবাৰ আতংকবাদী বিৰোধে ইণ্ডিয়া লগা জিৰ' টলাৰেন্স পলিচিটো যাই কিনাবি
নিজে লগা ৰক্ষাটো কৰি আছে কোৱা দেখাই দি আছে আৰু ইণ্টাৰনেশ্যনেল কমিউনিটি লগা সাথ বি এইটো কামতে পাই আছে বুলি জনাইছে চৰকাৰে পাকিস্তান লগা মিলিটাৰী পৰা কোৱা কথা খানটো সব মিছা আছে বুলি কৈছে যতে পাকিস্তানে ইণ্ডিয়ান চেনেলছ পৰা বি ইণ্ডিয়া লগা এয়াৰ বেচিছটো বেয়া কৰি দিছে বুলি কৈ আছে আচল কথাটো জানিবলৈ বনা প্ৰেছ ইনফৰমেশ্যন ব্যুৰো PIB লগা ফেক্ট চেক ইউনিটে কৈছে পাকিস্তানটো তাৰ লগা জনতা খানকে এনেকা মিছা আৰু ফেক ফুটেজ খানটো সবুত হিচাপতে দেখাই কিনা পাকিস্তানী জনতা খানকে মিছলিড আৰু ফুসলাই আছে মিডিয়া খান লগতে যোৱাকালি কথা কোৱাতে DGISPR পাকিস্তানে পাকিস্তান পৰা ইণ্ডিয়ান নিউজ চেনেলছ পৰা ওলাই দিয়া ভিডিঅ' ক্লিপ লগা একটা সৰু ভাগটো এডিট কৰি কিনা পাকিস্তান লগা কৈ কিনা চলাই আছে আচলটো এইটো ভিডিঅ'টো ইণ্ডিয়ান নিউজ চেনেলছ পৰাহে পাকিস্তানী এয়াৰফিল্ডকে ইণ্ডিয়ান ফৰ্চেছ পৰা বৰবাদ কৰিয়া লগাহে আছে জনতা খানকে জানিবলৈ লাগে কি পাকিস্তানটো এইটো ছ'চিয়েল মিডিয়াতে মিছামিছি প্ৰপাগাণ্ডাটো চলাবলৈ শুৰু কৰি আছে আমি খান এনেকা গম্ভীৰ সময়তে একটা খবৰটো ভাল পৰা চাবলৈ লাগে আৰু স্ক্ৰুটিনাইজ বি কৰিবলৈ লাগে যদি কোনোবা খবৰটো আপুনি ঠিক লাগা নাই কইলে খাস পৰা ইণ্ডিয়ান আৰ্ম ফৰ্চেছ সম্বন্ধে আপুনি খান PIB ফেক্ট চেকতে ৰিপৰ্ট কৰিবলৈ পাৰিব আপুনি খান ইটো কণ্টেণ্টকে হোৱাটছএপ নম্বৰ 8799711259 দেবি পঠাবলৈ পাৰিব আৰু ইমেইল বি এইটো আইডিতে কৰিবলৈ পাৰিব factcheck@pib.gov.in দেবি যাই কিনা চাবলৈ পাৰিব আপোনালোকে আকাশবাণী কহিমা পৰা খবৰ শুনি আছে আপুনি হান আমি খান লগা খবৰটো আৰু জলদি পাব মন আছে কইলে আমি খান লগা এক্স হেণ্ডলছ AIR নিউজ এলাৰ্টছ আৰু AIR_Kohima টিভি শুনিবলৈ পাৰিব আপুনি আমি খান লগা খবৰটো নিউজনে এপ আৰু ইউটিউব চেনেল AIR নিউজ Kohima টিভি শুনিবলৈ পাৰিব শাম লগা খবৰতে আপুনি হানকে আকৌ একবাৰ স্বাগত কৰি আছে BJPয়ে কৈছে ইণ্ডিয়া পৰা আতংকবাদী বিৰোধ লড়াইতে অপাৰেশন সিন্দুৰ ৰাখি কিনা পুৰা পৃথিৱীকে একটা খাস মেছেজটো পঠাই আছে একটা প্ৰেছ কনফাৰেন্স ৰাখাতে পাৰ্টি লগা হেডকোৱাৰ্টাৰ্ছ নিউ দিল্লীতে ৰাখাতে পাৰ্টি স্পোক্সপাৰ্সন সম্বিত পাত্ৰহে কৈছে প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদীটো সিধা 20টা দেশ লগা লিডাৰ্ছ খান লগতে কথা কৰিছে আৰু আতংকবাদীকে আৰু পাকিস্তানকে সামনা কৰিবলৈ সব লগা সাথটো লৈ থাকিছে प्रधानमंत्री श्री नरेंद्र मोदी जी ने लगभग 20 देशों के राष्ट्राध्यक्षों से सीधी बातचीत की हाउ टू आइसोलेट पाकिस्तान हाउ टू फाइट अगेंस्ट टेररिज्म और सबसे बड़ी बात है तमाम देशों ने भारत का समर्थन किया सऊदी अरब UAE US इस्लामिक वर्ल्ड के बड़े देश हैं सऊदी अरब और UAE इन्होंने भारतवर्ष का पूर्णतः समर्थन किया जिस समय पहलगाम का हमला हुआ था माननीय प्रधानमंत्री सऊदी अरब में थे सऊदी अरब के अपने दौरे को जब वो छोड़ के आए तब उनको वहां एश्योरेंस दिया गया कि आप जाइए हम आपके साथ खड़े हैं শ্ৰী পাত্ৰাই কৈছে পহলগাম আতংকবাদী হামলা হোৱা পিছতে প্ৰধানমন্ত্ৰী মোদীয়ে 26 জন মৰিয়া লগা বদলাটো ল'বলৈ কৈছিলে তাৰ কৈছে ইটো অপাৰেশ্যনটো ইনেনামিহে বেছি ডাঙৰ সাহসটো দেখাই আছে ऑपरेशन सिंदूर का उद्देश्य बहुत स्पष्ट था उसका उद्देश्य था आतंकवाद के ठिकाने को ध्वस्त करना आतंकवादियों को मारना और आतंकवाद के खिलाफ एक संदेश भेजना और उसमें हम सफल हुए पहली बार एक बात पूरे विश्व ने देखा कि पाकिस्तान का हर इंच भारत के पहुंच के अंदर है कोई कोना पाकिस्तान का ऐसा नहीं है जो भारत के पहुंच से बाहर हो पाकिस्तान का एयर डिफेंस सिस्टम फेल हो जाता है जिस समय 6 और 7 के रात के बीच ये पूरी कार्यवाही हो रही थी रफाल विमान द्वारा स्काल्प और हैमर मिसाइल्स के माध्यम से 23 मिनट्स के अंदर एक विंडो था जिस विंडो के अंदर ये 9 के 9 आतंकवादी ठिकाने उन्हें ध्वस्त कर दिए गए 23 मिनट में पूरा विश्व ने देखा कि भारत क्या कर सकता है ইছৰো চেয়াৰমেন ডক্টৰ V নাৰায়ণন হে কৈছে দেশ লগা সুৰক্ষা আৰু সিকিউৰিটি নিমিত্তে ইতিহাসতে 10টা স্যাটেলাইটছটো পুৰা সময়তে নৰুখাই কিনা কাম কৰি আছে Central Agricultural University CAU ইম্ফাল লগা 5th convocation ceremony te College of Fisheries Agartala te joakali kotha koate ISRO chairman e koise desh laga suraksha tu lagise koile ami khan 7000 kilometers pani laga ilaka sea show ke dhyan dibole lagibo tare koise satellite aru drone technology tu nathakile deshe besi bhag kam koribole na pari jaye
If we have to ensure safety of this country, we have to really serve through the satellite. We have to monitor the entire 7,500 kilometer seashore area. We have to monitor, and the entire northern part we have to monitor continuously. Without satellite technology, without drone technology, we cannot achieve that. I am happy to inform that at least 10 satellites are continuously working, 24/7 working for the strategic purpose to ensure safety and security of the citizens of this country. इंटरनेशनल नर्सेस डे तो आज मॉडर्न नर्सिंग लगा फाउंडर फ्लोरेंस नाइटिंगेल लगा जन्म एनिवर्सरी हिसाब से पूरा पृथ्वी ते मनाया से इरु साल लगा थीम तो आ नर्सेस आ फ्यूचर caring for nurses strengthens economies लगा थीम नीचे ते है मनाया से स्कूल ऑफ नर्सिंग डॉक्टर इमकोंगलिबा मेमोरियल डिस्ट्रिक्ट हॉस्पिटल मॉकचुंग भी प्रिंसिपल टी टेम्पसन ला आयर है थीम स्पीकर होई किना एरु खास दिन तो मनाया से तार सब नर्सेस खान के भी निजे के आको सबसे नोबल प्रोफेशन ते रीडेडिकेट करिबोले माटी थाकिसे और कोइसे कि नर्सेस खान तो सब हेल्थ केयर इंस्टीट्यूशंस लगा बैकबोन आसे तारे आको नर्सेस लगा मेंटल और फिजिकल हेल्थ भी कथा करिसे काम कुरा जगह भी भाल बनाबोले और सुरक्षित होबोले लगा जोर तो दी थाकिसे बुद्ध पूर्णिमा तो आज पूरा पृथ्वीते मनाइसे आज लगा दिनते है गौतम बुद्ध तो जन्म होइसे और बोध गया लगा महाबोधि गास नीचेते है तारे एनलाइटनमेंट भी और निर्वाणा तो पाई थाकिसे इरु खास दिन तो तमांग बुद्धिस्ट एसोसिएशन कोहिमा परा पूरा ध्यान दिकिना मल्टी यूटिलिटी हॉल गोरखा पब्लिक पंचायत कोहिमाते मनाई थाकिसे नागालैंड गवर्नर ला गणेशन भी इरु खास अवसरते जुग लैसे तारे आज दिन लगा सिग्निफिकेंस और लॉर्ड बुद्धा लगा मेसेज उपरते भी के कथा करिसे निजे है जानिया सेल्फ अवेयरनेस दया मरम और कम्पैशन और निजे के है भीतर परा भाल बदली आनियातो जोर दिकेना तारे कथा কৈ থাকিছে और खबर शेष होगते आको एक बार हेडलाइंस प्रधानमंत्री नरेंद्र मोदी है आज शाम 8 बजे देश लगा जनता लगते कथा कबले आसे इंडिया है कैसे एटिया लगा लड़ाई तो आतंकवादी खान लगते और तार लगा इंफ्रास्ट्रक्चर विरोध ते आसे पाकिस्तान मिलिट्री विरोध নহয় इंडिया है आतंकवादी लगा बेसिस के बर्बाद कर दिसे ऑपरेशन सिंदूर परा पाकिस्तान लगा एयर डिफेंस के एक्सपोज करिसे और इंटरनेशनल नर्सेस डे ते डॉक्टर थेम्सन ला आयर है कैसे नर्सेस कान तो हेल्थ केयर इंस्टीट्यूशन लगा बैकबोन आसे और আজি राति लगा नागामिस खबर इमानते शेष শুনি থাকিবি আকালি ফুজুৰ 7:25 নাগামিস খবৰ শুনিবলৈ পাৰিব